ผม มื้อนี้มาเฮ็ดต้มแกงปลาดุกครับผม ใส่ไข่มดแดงครับ ปลาค่อบ่มีครับ โอ้ อันนี้เพิ่น ไอ้บ่าวเพิ่นสิเฮ็ดโชว์เอง นี่ครับ ผมสิโชว์ฝีมือเองครับ มื้อนี้ แต่อย่าเคย ล่ะ มีอยู่บ่ปี บ่มีครับ โอ้ย อุ้ย ฝีมือเลยครับเนี่ย ปลาดุกย่างพร้อมครับ กินกับตำบักถั่ว บ้า กะทิเสือแดนหรือเปล่า จ้า ว่า อ๋อ กินตำถั่วคั่วตั๊กแตน เออ มันกำลังฮ้อนๆ อยู่นะ ครับ อยู่บ้านบ่าวเดะๆ ครับผม โอ้โห เพียง ใกล้แล้วเตื้อนาน ว่าฮอดไส แล้วปิ้งปลาใกล้สุกก่อนครับ จังสิต้มปลา เดี๋ยวผมสิโชว์ฝีมือเองครับ มื้อนี้ กับตำบักถั่วพร้อม เอาแบบสุดฝีมือเลยเด้อ จ้า ไปตามเลยเด้อ เดี๋ยวหาฝีก่อนครับผม มีบ่น้อฝี เดี๋ยวบ่าวภูมิบ่าวปุ๋ยครับ อยู่นำกันครับ ครับ ว่าสิเอาได้ปลาค่อมาต้มใส่ไข่มดแดงแล้ว มีใส่ละทางดอกนะ นี่ครับ ใส่ใบผักติ้วพร้อมครับ ใส่หม้อดีกว่ามั้ง ใส่หม้อพร้อมก็ได้ เก็บมาสด เก็บมาจากบ้านบ่าวมาดครับนี่ ครับ รสเด็ดเลยครับ เดี๋ยวผมจะโชว์เอง บอกเขาเวอร์เล่นเยอะอยู่อะเพี้ย ครับ อุลตร้าแมนอยู่อะ เออ ซูเปอร์แมนพร้อม ว้า น้ำซุป น้ำซุปการเพิ่นมีแล้ว รสเข้มข้น แกงส้มใส่ไข่มดแดง โอ้ ผมไปเอาไข่มดแดงมาแล้วครับ เดี๋ยว แป๊บนึง นั่นเนาะ เขาจะแหย่รังไข่อยู่พี่อาด เดี๋ยว เดี๋ยว โอ้ย เวียนมันก็ร้อนนะครับ ร้อนๆ แล้ว ใหม่บ่ครับ นี่ครับ บ่าวปุ๋ยฮะ เพิ่งออกจากงานบ่ คือสิเข้างาน สิเข้างานครับ โอ้ เข้างาน 5 ทุ่มบ่ครับ นะครับ อู้ นี่ครับ ไข่มดแดงแม่เป้งด้วย ไปแหย่บางอีกคลิปก่อนหน้านี้ครับผม กับบ่าวสงกรานต์ บ่าวเปเล่ครับ โอ้โห ใส่โตนพร้อม แม่เป้งฮะ กัดปากก็มี โอ้ มาละตัว มาละตัว ลำเจ้า มา บับ ขายตัวขายขา ได้ ก็ต้องเอาไปออก เอา เดี๋ยวเขาสิโชว์เองเด้อเพี้ยน เอาแต่นั่นแหละก็ได้ ตะไคร้ ดอก แล้วส้มผมสิเอาอันนี้นะครับ ส้มใส่มดแดงเลยครับ ผักติ้วครับ ครับ ใส่เล็กๆ น้อยๆ เด้อเพี้ยน นี่เปรี้ยวเกินเลย บ่ แกงส้มปลาค่อครับผม โอ้ ปลาดุก เออ ดุกกระดุกให้แม่ล่ะ ปลาแหยม นี่ครับ แต่ตำพริกไว้แล้วครับ ไม่ออกก็ไม่ออกว่ะ ตำพริกไปเรียบร้อยแล้ว เดี๋ยวผมสิซั่วลัว เดี๋ยวน้ำเดือดก่อนฮะ เข้มข้นนะบ่ ปิ้งปลาเฮาได้การละเตือนกับตำบักถั่ว เฮ้ย คือสิตำก้อยก็ได้นะครับ เฮ็ดก้อยก็ได้ ใส่หยังไง ใส่บักม่วง บ่ เดี๋ยวผมเก็บอันนี้ออกก่อนครับ มีหอด เอ๊ะ ไหนเขาจะได้โตนพร้อมเพื่อน หวดลงบ่ โอ้ มันออกเหี่ยวเบิดล่ะ ตัด มันได้หน่อยไหมเพี้ยน ได้การอยู่ดิ ซิมมึงกันนะเฮ้ย ซิมแล้วครับ กัดปากผมพร้อมเมื่อกี้นี่ เป็นมันหน่อยเลยบะ ได้ เด็ดแง่งๆ เลยบะ มันได้หน่อยไหม มันต้องขวดลงอย่างนี้ อย่างนี้สิ โอ้ เดี๋ยวจังขวดทีเดียวก็ได้ นี่ครับ กล้วยข้าวมันแดง คุณแม่บ่าวสงกรานต์ นี่คุณแม่บ่าวมาดครับผม มาเล่นนำ ครับ ยังนี่ก็คุณแม่ ซุปยังก่อน แม่ ไก่ฟาร์มบำบัดบ่ มึงเอาถือมายังเนี่ย ไก่ฟาร์มบำบัด โอ้ย เพิ่นสิเอากัด ไก่ฟาร์มบำบัดเลยเพิ่นนะ บ่หัวใจเพิ่นเต้นบ่ แข็งแรงทันทีเลยเพียง เอาหนังใส่นะ เอามาไก่ โอ้ย พอดี หัวโดโมะเพี้ยน เอา โอ้ย มันกัดหนูเต็มที่เลย เอาลงไปซะนั่น เอาไปวางไว้ก่อน กูจะไปให้มันกัดทำไมอ่ะ รู้สึกว่าปวดแสบปวดร้อนเลยพี่แอด จ้า เอาคาบไป มันหว่านไข่เนี่ย คาบหนี โอ้ มาเลี้ยงไว้พอดีครับ บ้านบ่าวสงกรานต์ คือบ่กี่แงมนักยาย เด้อ กัดปากอีกแล้ว เอา อ้าว ผิดบาป ผิดบาป เฮาคนบ่ คนเผาถ่านเนี่ย โอ้ คนบ่เอาถ่าน โอ้ คนมีถ่าน เออ ถ่านที่ตาย ยกขนาดพี่อ้ำ โอ้ย ยกนะ ยกฮะ ตำบักพริกลงพี่อ้ำเดี๋ยวที่นี่ เดี๋ยว โอ้ ลืมตำพริกตัวนี้ รู้สึกว่ามดแดงกัดหนู มีพริกแห้งไหม โอ้ พริกแห้งอ่ะ โอ้ย พริกสดก็ได้มั้ง พริกสดเอาเหรอ เออ มันก็เผ็ดเหมือนกัน เดี๋ยวเขาจะตำถั่วก่อนบ่ฮึ แล้วแต่ให้ เนาะ เอามาถ่ายให้นะครับ ครับ ครับ โอ้ย รู้สึกว่ามดแดงกัดหนูซะเหลือเกินแล้ว เขาอะขาเจาะ ใช่แหละเพี้ยน สากเขาเลยเพี้ยน สากเลยเพี้ยน คือเอาของเองไว้บ่ฮึ เสียงแหว่งเลย ระวังกระเจ้าได้ตาเด้อ มดแดงกัดแตกตา อ่ะนะฮะ ทีนี้ผมจะ เออ บ่ต้องห้าเพี้ยน ตำกับหม่องรถ เอา ฝีมือเพิ่นครับ ไก่โพด ตำบักพริกใส่ระบบ พอ พอ พอแล้ว พอแล้ว โอ้ แต่แซ่บบ่น้อเนาะ ลืมผงนัวแล้วเพี้ยน ตำบักพริกเอาปลาแดกเอาเกลือใส่ระบบก่อน ตำใส่ เดี๋ยวครับ เดี๋ยวเอาสูตร เอา ตำถั่วก่อน อ่ะ ไก่นิดหน่อยก็ได้ ครับ มันเพิ่มหวาน เดี๋ยวเด้อครับ เอามือปิดไว้พร้อมครับ สูตรเพิ่น เดี๋ยว สูตรไอ้บ่าวไทบ้านเด้อครับ นะครับ อะไรเพี้ยน รู้สึกว่าจะยอกเลยอะ เดี๋ยว ครับ ฝีมือเพิ่นเอง โอ้ย บ่ต้องควงให้เพี้ยน มันติดหน้าผากเฮา เสียงกระทะยาง เอาหลอกค่อยเล็กอยู่พี่อาร์ต โอ้ เสียบบ่น้อ สาคือหนึ่งที่ดีวันเสาร์ตรงเดี๋ยวพี่อาร์ต โยกไหม โยกไหมพี่อาร์ต ถ้าเด็กยังก็เขาจะจับแบบธรรมดาอีกอย่างหนึ่งเลย โอ้ รู้สึกพอดีเลยอะ โอ้ แรงโพดเพี้ยน มันก็มุนเบิดล่ะวะ มันแม่นเสาปูนเด้น่ะ มันจะบ่แตกก็บ่เพิ่นทำเนี่ย โอ้ย เสียบบ่น้อเนาะ บาด เบิ่งมันเด็ดครับ โอ้ มียอกด้วย ตำถั่วคั่วตะเกียง โอ้ โอ้ย รู้สึกว่ามดแดงกัดเหลือเกิน ผมมาซื้อแบบไปซื้อรถครับ ผมมาไข่มดแดงเนี่ย โอ้ย ครับนี่ล่ะ ได้ขึ้นสูงอีหลี บ่ ฮอดไสเพี้ยน ไปพร้าวอยู่บ่ ตายพร้าว มันบ่มีดอกมดแดงไปพร้าวไอ้เสีย ปาด ใส่หยอกเพิ่นไหม โอ้ย อร่อยเนี่ย แซ่บอยู่เพื่อน แซ่บซิม บ่ ท่านละปรุงอยู่ เฮามากินเด้ อูมามิกันนะเพี้ยน เดี๋ยวฮะ เดี๋ยวนะฮะ เอาไปแดกเป็นตอนเลยหรือเปล่า เอาเลย นั่นดิพี่อาร์ต ท่านด่ามาอยู่นั่น นั่นน่ะ เดี๋ยวครับ เรียกว่าตัวใหญ่เลยนะ ผมจะฝานเอาได้ครับ สูตรผม โอ้ ไม่บีบเอานะฮะ บอกแล้วพี่อาร์ต มันบีบคั้นตัว มันจะบีบคั้นวะ โอ้โห สูตรเพิ่นเด้อครับ ไอ้เบาไทบ้านเพิ่น เดี๋ยวจะไปยอกเอาครับผม เบิ่งเพิ่นเด็ด นี่ๆ มีดเขามันสิคมสันสิเบิด บ่ มันบ่เข้าได้เลย เอาพริกน้ำปลาใส่เนาะ ที่ว่าคั่วปลาเหมือนครับ มือบาดเลย แน่ ใช่ดอกเบี้ยบริสุทธิ์อยู่ดอกเพี้ยน บ้า คนบริสุทธิ์ผุดผ่องครับ ปาด แม่นอยู่อะเพื่อน มั่นใจ มั่นใจ บ่ น่ะ ผมสิยอก ใส่ ยอกแล้ววะ ยอกเลย เอาปลาแดกมาใส่เพี้ยน ปลามาเจ้าเพิ่นว่าไปหาแง่มดแดงก่อน เนี่ยก็ได้ ก็ได้มาแกงคือกัน คุณแม่ก็ถ่ากินอยู่ จ้า เดี๋ยวครับ รอสักครู่ พวกปลาบางแดงหัวกะเหลี่ยว เอ้ย ไหนคือได้ปลา นี่ซื้อมา 400 ปลาขาวมันบอก สาธุ เป็นพ่อครัวได้บ่ครับ สูตรเพิ่น ดี เดี๋ยวฮะ ปลาร้านัวๆ นั่นนะเพี้ยน ในอันเพี้ยน เอาให้เห็น ถอยอีกนิดนึงครับผม เห็น เอาเป็นตัวเลยนะ จ้า โอ้ ครับผม เป็นไงเพี้ยน แดกเลยครับ ปาด เอาเบิด หมาวซะเหลือเกิน เอาเบิดจักตัวเลยบ่นี่ฮะ ใส่ตัวเดียวก็พอนะเพื่อนนะ แม่นอยู่บ่เฮ้ ที่ว่าไล่กินบ่เฮ้ ยังสดๆ เลยนี่แหละ เอาสั่นเลยบ่ นี่ หั่นละ อู้วาย เบิ่งเพิ่นเฮ็ดสูตรบ่าวเพิ่น นิดนึง โอ้ย แน่นอนนี่ดีว่ะ ปลาแดกไม่ใส่เพี้ยน เป็นตาได้การแท้ แล้วมันซ่านนี่ล่ะจ้า ก็หอมแม่ บ่ หอมแล้ว ใส่แล้วผงนัวเฮาอยู่ใส่แล้ว โอ้ย เห็นแล้ว นกอยู่บ่เพี้ยน เห็นนกวะ ใช่ล่ะ โอ้ บ่เห็นนก โอ้ มันไปแล้ว ยามคืนเพี้ยน บ่เห็นแล้วครับ เอาครับ ยอกนะครับ เออ ยอกต่อ รู้สึกว่าจะยอกแล้วครับ โอ้ อย่าถังแฮงนะ โอ้ เดี๋ยวครับ บ่แม่นซีดหยังนะครับ มดแดงกัดเต็มใต้ขีดเลยเนี่ย นี่ครับ ไอ้บ่าวไทบ้านเพิ่นเฮ็ด เบิ่งหน้าตาเพิ่นแซ่บบ่แซ่บครับ โอ้ย มั่นใจพร้อมครับ อุ้ย รับรองว่าบ่ต้องซีดครับ สูตรผม เพี้ยน โคกกับตากไปทางไหนล่ะ ครับ สูตรไอ้บ่าวไทบ้านครับ เพิ่นเฮ็ด แซ่บ แซ่บบ่แซ่บ มาชิมกันครับ นัวนัวอีหลีครับ บ่ บ่กินปลาแดกหอมอีหลี บ่ หอมมาก มันเป็นไงเพี้ยน ปาด ชิมกันนะเพี้ยน ตักชิมมึงกันนะ ข้าวยอกได้การแล้วเนาะ เออ ผมบ่ซิมนะครับคน บ่ ซิมละซิม เป็นไงลูกค้าได้อันควันหนีแหมบ่ลูกค้า ซิมมันครับ ซื้อแล้ว ไล่หนีเลยแม่นบ่ เป็นไง กลมกล่อมอยู่เพี้ยน สุดยอด กลมกล่อมสุดยอดแล้วครับ แล้วก็ ปลาแดกด้วย แซ่บปลาแดก ครับ โอ้ย ตาขวดหัวเพิ่น ธรรมดาครับ ผม เพิ่นอยู่ใกล้อนามัยครับ อนามัยจัด จ้า นี่ครับ ปลาแดกตอน เมาเกินเพี้ยน คำนี้เนาะ ตำพริกใส่นี่ก่อนครับ เฮ็ดหยังเพี้ยน ใส่แกงบ่ ใส่แกงครับ สูตรเพิ่น ใส่หลายๆ มันเผ็ด ใส่แกงมัน บ่ แซ่บบักพริกน่ะ โอ้ย รสจัดฮะ จ้า แม่บอกว่าเพิ่นเผ็ดว่าซั่น เดี๋ยวฮะ มันจะเพิ่มใส่ตาครับ เดี๋ยวครับ ปาด ฝีมือเพิ่นล้วนๆ นะครับมื้อนี้ โอ้ย เร็วไหลเพี้ยน เร่งไหลสั่น ใกล้แล้วเพี้ยน ใกล้แล้ว ละ ใกล้แล้ว ใกล้แล้ว เร่งคักไหลเพี้ยน โอ้ ใกล้แล้วเพี้ยน เบาก็ได้ ให้เบาควันแน่ โค้ง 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 เพี้ยน โค้ง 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 น่ะ มีหมุนด้วย โอ้ ซูชิบ่มีเด้เพี้ยน อาหารญี่ปุ่นเฮ็ดหมุนจังซี่ เขาอายเลย คิดแต่คิดมากเลย ตำถั่วเพิ่ม นี่ แกนเรียบร้อยแล้วฮะ ครับ สูตรของเพิ่นเด้น ครับ แน่ มีขวดโค้กด้วย ดีบ่มีสไปร์เพี้ยน จ้า โอ้ เพิ่นเฮ็ดเองเด้อครับ สูตรเพิ่น โอ้ เข้มข้นดีว่ะเพี้ยน ได้ครับ เพี้ยน หอมล่ะเพี้ยน ลืม ใส่พริกลงไป โอ้ สุดยอดเลยเพี้ยน นี่ครับ ใส่ปลาแดกหน่อยครับ ครับผม นัวนัวอยู่เพี้ยน ได้การ ว่า โอ้โห นี่แหละครับ ฝีมือเพิ่นทั้งแหลก ที่ทานบ่ ทานบ่ได้เด้เพี้ยน การนะครับ เดี๋ยวเรารอแต่น้ำเดือดครับ บ่ ฮ้อน โอ้ ก็เลยบ่ ไป พี่น้าหัวหายแต่นั้น เดี๋ยวต่อไปผมจะถ่ายเองก็ได้ครับ อะไร ขอบคุณบ่าวเด็กๆ ครับผม ถ่าย ครับผม จังได๋ เห็น น้ำถั่ว กดกันให้เพี้ยน นี่ครับ มาเด้อครับ ตำถั่ว ปลาแดกตอน อันมดแดงกับกัดครับ แม่นครับ ตึงหยอกไปนำพร้อมครับ นี่ครับ แกงปลาดุก ยอดผักติ้ว โอ้ ได้การเลยครับ นี่เป็นช่วงนี้แหละครับ ได้การ ส้มดีเด้อครับ ออกมาจากเฮือนยายเพิ่น ส้มดีครับ โอ้ ปลาแดกคือเมาเด้อเพื่อน ได้การเพื่อน นี่แหละปลาแดก เอ้ย ขอจองไว้ในใจ อาด นี่บ่ให้เพื่อน เบิ่งกันนะ ฮะ บีครึ่งได้ไหม นี่แหละอยากได้ปลานี่ครับ มาปิ้งปลาแดกจ้ำกับ อาด หน้าย้อยไว้เพื่อน หน้าตานี่สุดยอดมากเลยครับ พี่ครับ หน้าตามันอยู่พี่ เดี๋ยวสิบ่าวสงกรานต์เพิ่นสิ โอ้ นัวเกินเพื่อน รับรองเหลือ ไม่เหลือเลยนะฮะ ปลาแดกตัวเนี้ย เหลือสักตอนเลยแหละ กินฮอดกลางนะ โอ้ อยากได้ ยามมัน เอาสิเฮ็ดตำเมี่ยงข่าครับ ใส่ปลาแดก บ่าวสงกรานต์นี่แหละครับ เพื่อน น้ำเฮาก็บ่ร้อนไว้เพื่อน ว่าเร่งไฟอยู่เพื่อน เร่งไฟครับ บ่ พอแล้ว ทานแต่ว่าอัน มันนั่นซื่อ มาใส่ก็ได้มั้ง เพื่อน มันเยอะแล้ว ว้า เฮ้ย ปาด ตัวไหมเฮ้ย โอ้ รู้สึกว่าพริกจะฟูข้างหลังนะ นี่ แต่เสียบเลยเฮ้ย อุ้ย เอามาใส่ สูตรมาจากไสนี่ สูตรทั่วทีปทั่วแดน เอามามั่วซั่วกับมั่วซั่วนะ สูตรรวมมิตรฮะ โอ้ แต่เสียบอีหลีครับ ของเพิ่นครับ เบิ่งของเพิ่นนะ โอ้ พริกยังลอยลำอยู่ครับ เบิ่งนะ เดี๋ยวผมสิเดะๆ คั่นกลางครับ ตอนนี้ ยังบ่จบคลิปเลยครับ จะเดะๆ โอ้ย เพื่อน มันเยิ้มแล้วเพื่อน มันเยิ้ม โอ้ย มาเด้อครับ มากินนำกันครับ ว่า สาม สี่ เดะๆ ยังบ่จบเลยครับ แต่ว่าเดะๆ กลางซื่อ ชอบเดะจังหวะ ครับ เดี๋ยวสิมีอีกสองถ่ายอยู่ครับ โอ้ มันเยิ้มเพื่อน สิ่งเดียว เดี๋ยวรอเร่งไฟฮะ เดี๋ยวแป๊บนึงฮะ เบิ่งกินกำลังมาเพื่อน ไหนฮะ ตอนนี้เอาปลาลงเลยนะฮะ แบบว่ามันสิน้ำยุ่ม เพราะมัน แต่หนูยังไม่ชิมนะ เพราะว่ามันสิหยืง มันจะหยืงอยู่ฮะ เดี๋ยว ตัวนี้น้ำอยู่ประมาณอยู่ คันแกง 89 89 องศาฮะ ยังไม่ถึง 100 แล้วก็ใส่ผักติ้วกับไข่มดแดงใส่ลงไป จ้า โรยเลย กะสิสุกเลยเพื่อน กะสิแซ่บ ก็ไข่มดแดงอะไร ไข่มดแดงมันหลายเนาะ บ่ใส่ เอาอยู่บ่เฮ้ย ไข่มดแดงนะ ก้อยอีกหน่อยปะ คือเขาสิก้อยวะ เอาละ เจ้าโชว์ฝีมือก้อย เอา เอา โอเค ก้อยเลยๆ บ่ต้องใส่แกงใส่ปลาเลยครับ เพราะว่าผมสิส้มผักติ้วครับ เอาพวกอันใส่ก็ได้ เอาแม่เพี้ยน ก้อยแม่ เดี๋ยวจังเพี้ยนน้ำปลา น้ำตาลไหลตกอยู่เลย บ่อน ก้อยข้าวเดียวดอกหวาครับ ครับ หลายอยู่เด้ บ่แม่นนิดหน่อย เฮ้ย ห้ามกินแม่เป้งมันนะ แต่อยากได้ตัวมันน่ะ ทำไงดีเพื่อน เห็นไหม โอ้ย มึงเนี่ยเฮ้ย ตัวหน่อยอย่าบอก มึงเลี้ยงฝีมือเฮาไหม นี่ใส่ปลาครับ เอาตัวมันไปใส่ปลา มันเศร้าใกล้ๆ พี่เพื่อน เอาตัวมันใส่ ไม่ใช่เอาไข่นะ โอ้ รู้สึกว่ามันกัดหนูซะเหลือเกินแล้ว เดี๋ยววางไว้นี่ เดี๋ยวมันลงเอง มันจะลงเองบ่ มันก็สิบอกง่ายแท้พี่ฮะ โอ้ย ลอง เดี๋ยว เดี๋ยวมันลงเองเพื่อน เดี๋ยว ลงอยู่เพื่อน ลงน้ำมือน้ำขาว ป๊าด ฝีมือเฮาบ่เพื่อนเนี่ย เฮ้ย ได้การอยู่เด้ ได้หลายอยู่ครับ มีแต่ไข่ตรงๆ บ่ ครับ แล้วพอหางสุดท้ายเนี่ย นี่ต้นยูคาครับ โอ้ย นั่นล่ะ หม่องมัน เอาปัดลงให้หน่อยไหมนะครับ บ่ อยากให้มันลงหม้อ ไม่อยากให้มันไต่ มันสิเพี้ยน ทหารเนาะ มันก็รักษาไข่ เอา เนี่ย เดี๋ยว ขวด มันลงเอง ขวดแมงลงในหม้อ เดี๋ยว ในหม้อ มันลงเองเพี้ยน เนาะ รู้สึกว่ามันร้อน มัน เพราะว่ามันจะมารวมตัวอยู่ที่สูงๆ เนาะเพี้ยนนะ เอา จันจับ จับ จับ เอาจังสั่นเลยบ่ เอาจังสั่นล่ะ มันบอกไม่ได้ง่ายขนาดนั้นหรอกเพี้ยน โอ้ น้ำแม่เพี้ยน เนี่ย เด้ย เข้าท่าอีกครับ เพี้ยน ว่าไม่เอา มันเดียเด้ เอาไฟออกก่อนได้ไหมครับ ไฟหม้อเจ้า หน้าหม้อเจ้า โอ้ นี่ครับ เป็นไง ทีแรกผมว่าสิแกงใส่ปลาครับ แน่นะ ก็เลยให้บ่าวสงกรานต์อยากกินก้อย ไม่ได้หน่อยเนาะเนี่ย เอามดแดงมาลงครับ เพิ่นว่าเลี้ยงไว้ บอกมันแล่นลงว่าซั่น มันสิลงเนาะ มันฮ้อนปาน พี่เพี้ยนยุงสูงห้องจับเริ่มจะ รู้สึกว่ามันจะกัดคอหนูแล้ว จ้า ดีแล้วมันเข้าหู จ้า โอ้ย โอ้ย ยังให้เพี้ยนแต่ยุ่ยแยะเลยบ่ เดี๋ยวมันลงเองเพี้ยน โอ้ แต่เสียบเกินเนาะ ไข่ไหม ไข่โต้งโต่งเนาะ เนาะ แต่มันจะกินแมง ยังก็ ยังไง แมงกินูนค่ะ มีแต่ซากแมงกินูนนะฮะ โอ้ย เออ ได้การนี่เว้ย ผ่านอยู่ครับ มื้อนี้ได้ไข่มดแดงหลายอยู่ เกินตัวหน่อย เพื่อนไฟเฮาคือบ่ เดี๋ยวผมจะก้อยเองฮะ เดี๋ยวเอาแมงกินูนออกก่อนครับ ครับผม อ๋อ มีคัดเลือกบ่พี่แอม ว่ามันโรงงานบ่ เบิ่งหน้าตาผู้เบิ่งกันน่ะ ป๊าด สุดยอดเลยวะ เดี๋ยวเพื่อน เดี๋ยว นี่ไปกดซื้อน่ะ เดี๋ยว จับ เออ จับข้างล่าง เออ เดี๋ยวมันเอียงอยู่ฮะ ขากล้องมันไม่ค่อยดีแล้ว มันกำลังเซใช่ไหม จะเซแล้ว บ่ โอ้ย กูว่าอยู่ มันกำลังปิ้นท้องอยู่ ครับ ไปเลยครับ ก้อย ครับ ไข่มดแดง ใส่น้ำปลานิดนึง ครับ สูตรเพิ่น นัวหน่อยอยู่บ่เพี้ยน นัวอีหลีวะ น้ำเข้มข้นจริงๆ นี่ครับ รู้สึกว่ามดแดงกัดซะเหลือเกินเลย ขาดบ่ได้ครับ คือ หนูโปหมดแล้วนะ จ้า ครับ สูตรเพิ่น เนี่ย อิหยังเพี้ยนใส่หยังนี่ น้องกลัวเพี้ยน นกไปแล้วครับ ไปแล้ว ไปไกลๆ